వరంగల్ తీర్పు చూస్తున్నాం. ఇప్పటివరకు వెల్లడైన ఫలితాల ప్రకారం ఆధిక్యం గెలుపు కలుపుకొని తెరాస 4 స్థానాల్లో ఉంది. కాంగ్రెస్ 1, ఇతరులు 1 స్థానాల్లో ఉన్నారు. ఇంకా 52 స్థానాల్లో ఫలితాలు రావాల్సి ఉంది. వరంగల్ తీర్పు చూస్తున్నాం. ఇప్పటి వరకు వెల్లడైన ఫలితాల ప్రకారం తెరాస 4 స్థానాల్లో గెలుపొందింది. కాంగ్రెస్ 1 స్థానంలో, ఇతరులు 1 స్థానాల్లో విజయం సాధించారు. ఇంకా 52 స్థానాల్లో ఫలితం తేలాల్సి ఉంది. నగరపాలక సంస్థల తీర్పు చూద్దాం. మొత్తం 50 స్థానాలకు గాను తెరాస 16 స్థానాల్లో విజయం సాధించింది. కాంగ్రెస్ 1 స్థానంలో విజయం సాధించింది. సిపిఐ 1 స్థానంలో విజయం కైవసం చేసుకుంది. ఇతరులు 1 స్థానంలో గెలుపొందారు. ఖమ్మం తీర్పు చూస్తున్నాం. ఇప్పటి వరకు వెల్లడైన ఫలితాల ప్రకారం చూస్తే తెరాస 10 స్థానాల్లో గెలుపొందింది. 6 స్థానాల్లో ఆధిక్యంలో ఉంది. కాంగ్రెస్ 1 స్థానంలో విజయం సాధించింది. ఇతరులు 1 స్థానంలో విజయం సాధించారు. సిపిఎం 1 స్థానంలో ఆధిక్యంలో కొనసాగుతోంది. ఖమ్మం నగరపాలక సంస్థ తీర్పు చూస్తున్నాం. ఇప్పటి వరకు వెల్లడైన ఫలితాల ప్రకారం చూస్తే తెరాస 10 స్థానాల్లో గెలుపొందింది. 6 స్థానాల్లో ఆధిక్యంలో ఉంది. కాంగ్రెస్ 1 స్థానంలో విజయం సాధించింది. ఇతరులు 1 స్థానంలో విజయం సాధించారు. సిపిఐ 1 స్థానంలో ఆధిక్యంలో కొనసాగుతోంది.